하얀 눈이 소복이 내려앉은 설날 아침입니다. 초가집 마당 너머로 정겨운 산등성이가 보이고 공기는 차갑지만 마음만은 설레는 날이지요. 소년 수찬이는 오늘 아침 먹게 될 특별한 음식을 생각하며 마당으로 나섭니다. 부엌에서는 벌써 맛있는 냄새가 솔솔 풍겨 나옵니다. 가마솥 위로 하얀 김이 모락모락 피어오르고 어머니와 할머니의 분주한 손길이 느껴집니다. 설날 아침이면 우리 가족은 으레 떡국을 먹으며 하루를 시작하곤 했습니다. 수찬아, 떡국 한 그릇을 다 비워야 비로소 한 살 더 먹는 거란다. 할머니 수님 씨가 인자한 미소를 지으며 말씀하십니다. 수찬이는 그 말씀에 눈을 반짝이며 빨리 어른이 되고 싶은 마음에 떡국이 나오기만을 기다립니다. 옛날에는 나이를 물을 때 병탕 몇 사발 먹었느냐? 고 물었단다. 할머니는 떡국의 옛 이름인 병탕 혹은 백탕에 대해 들려주십니다. 하얀 떡을 넣은 탕이라 하여 붙여진 그 이름이 수찬이에게는 마냥 신기하게만 들립니다. 수찬이의 친구 민구가 놀러오자 아이들의 장난이 시작됩니다. 난 오늘 떡국을 10그릇이나 먹을 거야. 그럼 나도 금방 너보다 형이 되겠지? 민구의 엉뚱한 말에 두 아이는 마당에서 까르르 웃음을 터뜨립니다. 어머니 연화 씨는 긴 가래떡을 준비하며 말씀하십니다. 이 떡처럼 우리 수찬이도 아프지 말고 오래오래 건강하게 살아야 한다. 길게 쭉 뻗은 가래떡에는 가족의 무병장수를 바라는 간절한 마음이 깃들어 있었습니다. 굳은 가래떡을 동글동글하게 썰어 놓으면 마치 엽전 모양 같습니다. 그래서 떡국을 먹는 것에는 새해에 돈을 많이 벌고 풍요로워지기를 바라는 재물복의 의미도 담겨 있었지요. 수찬이는 엽전을 닮은 떡들을 보며 부자가 된 기분을 느껴봅니다. 사실 떡국떡을 만드는 과정은 정성 그 자체였습니다. 며칠 전부터 쌀을 물에 담갔다가 건져서 어머니와 할머니는 디딜방아로 곱게 빻았습니다. 하나, 둘. 구령에 맞춰 발을 구르는 소리가 마을 가득 울려 퍼졌지요. 빻은 떡가루를 쪄서 안반에 올려놓으면 이제 아버지 덕구 씨의 차례입니다. 아버지는 떡매를 높이 들어 힘껏 내리치며 떡에 찰기를 더합니다. 수찬이는 아버지의 늠름한 모습에 박수를 치며 응원합니다. 잘 치대진 떡을 할머니와 수찬이가 함께 손으로 길게 빚어 가래떡을 만듭니다. 따끈따끈하고 말랑한 떡의 촉감이 손바닥에 전해집니다. 인내와 끈기가 필요한 이 과정을 거쳐야 비로소 맛있는 떡국을 맛볼 수 있었습니다. 살짝 말린 가래떡을 칼로 써는 것은 어머니의 몫이었습니다. 일정한 두께로 어슷하게 썰려나가는 떡들을 보며 수찬이는 침을 꼴깍 삼킵니다. 정성이 듬뿍 담긴 떡들이 쟁반 위에 차곡차곡 쌓여갑니다. 이제 가장 중요한 국물을 끓일 시간입니다. 어머니는 가마솥에 사골과 양지를 푹 삶아 진한 국물을 냅니다. 오래 끓여야 맛이 깊어진단다. 김이 자욱한 부엌에서 어머니는 정성을 다해 국물을 저으십니다. 어떤 집은 닭이나 멸치로 국물을 내어 맑은 맛을 즐기기도 했고 바닷가에서는 싱싱한 굴이나 초록빛 매생이를 넣기도 했습니다. 할머니는 지역마다 다른 떡국 이야기를 들려주시며 식탁의 풍성함을 더해주십니다. 국물이 진하게 우러나면 얇게 썬 떡을 넣습니다. 보글보글 소리와 함께 떡이 익으며 위로 둥둥 떠오르면 수찬이는 환호성을 지릅니다. 어머니 떡이 올라왔어요. 이제 다 익은 거죠? 마지막으로 정성껏 고명을 얹습니다. 우리는 이 고명을 끼미라고도 불렀지요. 꿈이다라는 말에서 온 이 이름처럼 오색 고명은 떡국 한 그릇을 예술작품처럼 아름답게 만들어줍니다. 노랗고 하얀 달걀 지단, 고소한 김가루, 그리고 간장에 졸여다진 고기가 차례로 올라갑니다. 오색의 빛깔이 어우러진 떡국은 보기만 해도 마음이 넉넉해지는 마법 같은 음식입니다. 꿩 대신 닭이라는 말도 여기서 나왔단다. 아버지는 예전엔 꿩고기로 떡국을 만들었지만 구하기 힘들 때는 닭고기를 썼던 이야기를 들려주십니다. 수찬이는 마당의 닭을 보며 아버지가 들려주시는 속담의 유래에 귀를 기울입니다. 설날이 지나고 남은 떡은 정월 대보름까지 귀한 간식이 되었습니다. 바짝 말린 떡을 가지고 있다가 뻥튀기 장수봉 할아버지가 오시면 달려갔지요. 뻥이요. 소리와 함께 작았던 떡은 한 입 크기의 고소한 과자로 변했습니다. 온 식구가 방 안에 둘러앉아 김이 모락모락 나는 떡국을 나누어 먹습니다. 서로의 건강과 행복을 빌어주는 덕담이 오가고 방 안은 가족의 온기로 가득 찹니다. 이 시간이야말로 수찬이가 1년 중 가장 기다려온 순간입니다. 요즘은 간편하게 먹는 떡국도 많지만
정성껏 끓인 옛날 그 맛은 흉내낼 수 없겠지요. 떡국 한 그릇에는 맛뿐만 아니라 새해를 맞는 마음과 가족의 정이 담겨 있기 때문입니다. 여러분의 떡국에는 어떤 추억이 담겨 있나요?